އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނަގާގަތުމާއި ތަޖްވީދުގެ ގުޅުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރާ ދަރިވަރުންނަށް ތަޖްވީދުގެ އެކި ޤަވާޢިދުތައް ދަސްކުރުމަށް، ނުވަތަ ވިސްނާގަތުމަށް، ނުވަތަ ނަގާގަތުމަށް، ނުވަތަ ގިނަ ދުވަހު ހަނދާނުގަ ހަރުލެއްވުމަށް ދަތިވާތީ ވަރަށް ގިނަ އެކުވެރިން އަޅުގަނޑުމެންނާ ސުވާލު ކުރޭ. ޢާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ ޢަމަލު ކުރާ ގޮތަކީ، ތަޖްވީދު ފޮތްތަކުގަ ހުންނަ މަޢުލޫމާތުތައް ހަމަ އެގޮތަށް ހިތުދަސްކޮށްގެން ތަޖްވީދު ޢިލްމު ޙާޞިލް ކުރުން. އެހެންނަމަވެސް އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ސަބަބަކީ އެކަމުގެ ސަބަބުން ބައެއް ދަރިވަރުންނަށް ތަޖްވީދު ޢިލްމު ކިޔަވާ ނުދެވޭނެތީ. ތަޖްވީދު ޢިލްމަކީ ހުރިހާ ޢުމުރެއްގެ ދަރިވަރުންނަށް ވެސް ކިޔަވާ ދެވޭ ޢިލްމެއް. އެކަމުގަ އަޅުގަނޑުމެންނަށް ހުރިހާ ޙާލަތެއްގަ ތަޖްވީދު ފޮތްތަކުގަ ލިޔެފައިވާ ތަރުތީބަށް ބަލައިގެން ކިޔަވާ ނުދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ ކިޔަވާދޭ ގޮތް ބަދަލުކޮށްލުން. ތަޖްވީދު ޢިލްމުގެ ނިސްބަތުން ނަގާގަތުން ބެހެނީ ދެބަޔަކަށް. އެކެއް، ޙާލަތްތައް ނަގާގަތުން. ދޭއް، އަދާކުރާނެ ގޮތް ނަގާގަތުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ނަގާގަތުމަށްފަހު ކިޔާގަތުމަށް މަސައްކަތްކުރެވޭ ކަމުގަ ވާނަމަ، ނުވަތަ ނަގާގަތުމަށްފަހު ކިޔާގަތުމަށް ވަކި ތަރުތީބަކުން މަސައްކަތްކުރެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ތަޖްވީދުގެ ޤަވާޢިދުތައްވެސް ކިޔަވާދެވޭނެ. ދަރިވަރުންގެ ޢުމުރާ ގުޅޭ ގޮތަށް ތަޖްވީދުގެ ޤަވާޢިދުތައް ކިޔަވާދެވޭނެ. އެގޮތުން، ތަޖްވީދުގެ ޤަވާޢިދުތައް ނަގާގަތުމަށް ފަސޭހަވާނީ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަތުގެ ޙަރަކާތް، ލޮލުގެ ޙަރަކާތް، ދުލުގެ ޙަރަކާތް، އަޑު އެހުން، އަދި ކިޔުމުގެ ތަމްރީނުތައް މިބައިތައް ހިމެނޭ ގޮތަށް ކީރިތި ޤުރުއާން އުނގަންނާދޭ ކަމުގަ ވާ ނަމަ، އޭރުން ގިނަ ދުވަހު ހަނދާނުގަ ހަރުލެއްވޭ ގޮތަށް ދަރިވަރުންނަށް ތަޖްވީދު ޤަވާޢިދުތައް ދަސްވެގެންދާނެ. މިތަނުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެހެން ނުކުތާއެއް އެބައޮތް. ޢާއްމުކޮށް އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ތަކުރާރުކޮށް އެއް ކުށެއް ބުނެދެވޭ އިރުވެސް، ނުވަތަ ބުނެދޭ އިރުވެސް، އެ ކުށް އިޞްލާޙު ކުރަން ދަރިވަރުންނަށް އުނދަގޫވޭ. ނުވަތަ ދަރިވަރުންނަށް ނުބައިކޮށް ކިޔޭ އިރުވެސް، ދަރިވަރުންނަށް ވިސްނާގަންނާކަށް ނޭނގެ، ދަރިވަރުންނަކަށް ނޭނގެ ތިމަންނަ މި ކިޔަނީ ނުބައިކޮށް ކަމެއް. އެގޮތަށް ދިމާވާ އެންމެ ބޮޑު ސަބަބަކީ، ތިމާ ކިޔަވާ ކިޔެވުމުގެ އަޑު ތިމާގެ ކަންފަތުން އެހުމަށް އިސްކަން ނުދޭތީ. އޭގެ ބަދަލުގަ ކޮންމެ ފަހަރަކު ޓީޗަރު ކުށް ފާހަގަ ކޮށްދޭނެ ކަމަށް ވިސްނާގެން ކީރިތި ޤުރުއާން ކިޔަވާކަމުގަ ވާނަމަ، ދަރިވަރަށް ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން އެންމެ ރަނގަޅަށް ދަހެއް ނުކުރެވޭނެ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ތިމާ ކިޔަވާ ކިޔެވުން ތިމާގެ ކަންފަތުން އަޑުއެހުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދޭންޖެހޭ. އެކަމުގެ ސަބަބުން ނުބައިކޮށް ކިޔޭ ޙާލަތްތަކާ ރަނގަޅަށް ކިޔޭ ޙާލަތްތަކުގެ ތަފާތު އެނގެންދާނެ. އެކަމުގެ ސަބަބުން ތިމާޔަށް ނުބައިކޮށް ކީއްޖެ ކަމުގަ ވާނަމަ އެކަން އިޙްސާސް ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ޢާއްމުކޮށް ފާހަގަކުރެވޭ، ބައެއްފަހަރު ކީރިތި ޤުރުއާން ކިޔުމުގެ އިތުރަށް ދެމޭ ޙާލަތްތަކުގަވެސް އިތުރަށް ނުދެމޭ ކަންވެސް ދަރިވަރުންނަށް ވިސްނާގަންނަން ގިނަ ފަހަރު ނޭނގެ. އެއީ އަމިއްލަ ކިޔެވުމާމެދު ނުވިސްނާތީ ނުވަތަ ތިމާ ކިޔަވާ ކިޔެވުން ތިމާގެ ކަންފަތުން ވިސްނާގެން އަޑުއަހަން އިސްކަން ނުދޭތީ.